고맙다. 쓸모있는 돌멩이 만들어줘서. 내가 더 고마워요. 진규씨 없었으면 나 혼자 맨날 울었을 거예요. 진규씨. 응? 나 진규씨 사랑해도 돼요? 진규씨도 나 사랑할래요? 알았어요. 넌 감옥? 네. 굿나잇. 잠깐만요. 저 깜빡하고 양치를 안 한 것 같아요. 잠깐만 기다리세요. 얼른 하고 올게요. 무슨 중간에 그런 거 아니야. 죄송해요. 잠깐만요. 분위기 계속 유지하세요. 아물라. 나 그냥 살래. 금방 돼요. 잠깐만요.